여러분 안녕하십니까? 영어를 강의하고 있는 조원일입니다. 오늘 역시 독해를 공부할 시간입니다. 오늘 공부할 내용을 간단히 살펴보도록 하겠습니다. 그럼 먼저 오늘 읽고자 하는 내용, 공부하고자 하는 독해 내용을 한번 들어보실까요? The development of Jamestown in Virginia during the second half of the 17th century was closely related to the making and use of bricks. There are several practical reasons why bricks became important to the colony. Although the forests could initially supply sufficient timber, the process of lumbering was extremely difficult, particularly because of the lack of roads. Later, when the timber on the peninsula had been depleted, wood had to be brought from some distance. Building stone was also in short supply. However, as clay was plentiful, it was inevitable that the colonists would turn to brickmaking. 그러면 여러분이 읽었던 내용이 좀 어려웠을 거예요. 그러나 한 번 더 들어보실 기회를 갖겠습니다. The development of Jamestown in Virginia during the second half of the 17th century was closely related to the making and use of bricks. There are several practical reasons why bricks became important to the colony. Although the forests could initially supply sufficient timber, the process of lumbering was extremely difficult, particularly because of the lack of roads. Later, when the timber on the peninsula had been depleted, wood had to be brought from some distance. Building stone was also in short supply. However, as clay was plentiful, it was inevitable that the colonists would turn to brickmaking. 그러면 여러분이 지금 읽어본 내용 중에서 이제 먼저 살펴볼 요점들이었던 것이든지 그 점을 먼저 좀 살펴보도록 하겠습니다. 예, 그러면 먼저 첫 패러그래프 내용부터 살펴보겠는데 구체적으로 해석하기 전에 관련된 단어와 어구들이 어떤 것이 있는지 먼저 보겠습니다. Development, 동사 develop, 개발하다, 발전하다 란 말이죠. Develop, 거기에 추상명사어미 ment, so development, development, 개발이었습니다. 다음. The development of Jamestown. Jamestown은 도시의 이름입니다. 직역을 하면 The development of Jamestown. 여러분이 아는 것처럼 of는 의지요. So Jamestown의 발달. 그런데 발달이라는 단어가 처음 나오면 어입니다. 어, a. 오늘은 왜 너가 왔는지 아세요? of 이하의 수식을 받고 있기 때문에. 그래서 Jamestown의 그 발달. 이런 의미가 되어 The development of Jamestown이 되었습니다. 여기 중요한 것은 원래 development가 발달이라는 명사지만 이런 명사는 일반 명사와 좀 다릅니다. 그래서 동명사 아니고요. 동작 명사라는 특별한 용어를 제가 사용합니다. 동사에서 온 명사, 동사 행위가 내포된 명사입니다. 이럴 때는 of가 주어를 표시하거나 목적을 표시하거나 그런 뜻이 내포됩니다. 그래서 문맥에 따라 이것은 제임스타운을 정부가 발달시킬 수도 있고요. 보통은 제임스타운이 시간이 지나면서 발달하죠. 네. 그래서 본문은 자연스럽게 제임스타운이 발달하는 것 이런 뜻인데 물론 번역은 제임스타운의 발달 그렇게 할 수 있지만 여러분이 독해를 하면서 영어적으로 이해하는 것은 제임스타운이 발달하는 것, 이런 개념을 아시는 것 대단히 중요합니다. 독해에서 굉장히 중요한 요소이기 때문에 강조합니다. 타동사의 경우는 보통 목적어를 취해요. The killing of the man. 그러면 그 남자를 죽이는 것이 됩니다. 그런데 the dying of the man 하면 그 남자가 죽는 것. 둘 다 of the man인데 그 남자를 죽이는 목적을 표시하고 그 남자가 죽는 주어를 표시하게 되죠. 네, 다음 보겠습니다. The second half of A. 무엇무엇의 후반부. Half는 뭐죠? 반. 반. 여기는 보통 어가 붙어요. 무엇의 반 할 때 a half. 그런데 왜 너가 왔죠? 여기도 of 이하의 수식을 받아 너가 왔습니다. 독해에서 이런 부분까지 정확히 아시면 좋겠습니다. 네.
그런데 반은 무엇을 나누어도 반은 두 개밖에 없어요. 앞에 있는 반과 뒤에 있는 반. 그래서 전반부가 the first half. The first half. 제가 좀 사이를 띄면 여러분도 따라하시면 좋겠습니다. 특별히 나중에 반복해서 강의를 들을 때는 제가 전반부 그러면 여러분이 the first half 라고 말할 수 있으면 좋겠어요. 그래서 사이에 공백을 두면서 여러분과 공부합니다. 전반부, 네, the first half, the first half. 후반부, the second half, the second half. 축구 경기의 전반부가 재밌었다. The first half of the game was interesting. The first half of the game was exciting. 이렇게 말했습니다. 나는 그 책의 후반부가 마음에 들었다. 그러면 I liked the second half of the book. I liked the second half of the book. 아시겠죠? 꼭 알아두세요. 전반부, 후반부. 그 다음 부분은 be closely related to. to 뭐가 오겠죠? relate. 그러면 관련시키다. 관련시키다? 예. 무엇을 어디에 연관시키다가 relate A to B. 그러면 A가 관련되어지다 그러면 A is related to B. 네, 이런 모양입니다. 오늘 수동태. 거기에 동사 relate를 꾸미는 부사 closely, 밀접하게. 여러 번 강조하지만 closely 아닙니다. 무성음, s. 성대의 진동이 없습니다. 마찰음, s. 네, closely, related to, 밀접한 관계가 있다. 그래서 한국은 일본과 밀접한 관계가 있다. 만약 그런다면 Korea is related to Japan. Korea is related to Japan. 여러 면에서, in many ways. Korea is closely related to Japan in many ways. 그렇게 할 수 있습니다. 그 다음 볼까요? The making and use of bricks. 좀 독해를 할 때 많이 나오는 패턴이기 때문에 유의하세요. 이제 알겠지만 the making, 이 making을 저는 이 경우 동작 명사로 보는 게 좋아요. 뭐 동명사 형태입니다. 네, 좋습니다. 그래서 the가 왜 맞는가 하면 저 뒤에 보이죠? of bricks 때문에 왔습니다. 그것은 앞에 있는 use 때문에 온 것 같은데요. 그 앞에 있는 and 때문에 사실은 뒤에 of bricks가 양쪽 다에 걸립니다. 그래서 the making of bricks. The making of bricks. 이때도 making은 make에서 왔고 그래서 벽돌이 만들다 주어일까요? 벽돌을 만들다 목적일까요? 그렇습니다. 이 경우도 벽돌을 만드는 것 이런 뜻이에요. 근데 그 다음에 and use 그렇게 하지 마세요. 이것도 명사입니다. of의 수식을 받고 네, and making use 같이 왔기 때문에 이 경우 the use of의 the가 빠져 있어요. 왜 and 때문에 공통 부분이 빠진 겁니다. 그러므로 여러분 아시겠어요? 이 부분 잘 보세요. 하나는 the making of bricks 였고 또 하나 and는 the use of bricks 였는데 the 하나 빠지고 of bricks 하나가 빠진 것입니다. 그리고 앞에 making ing가 왔는데 왜 use는 using 안 할까요? 왜냐하면 명사 use가 있기 때문에 굳이 여기 using 할 필요가 없었던 것입니다. 누가 using 쓴다면 못 쓸 리도 없습니다만 그러나 더 좋은, 더 활용이 좋은 use가 있기 때문에 using 할 필요가 없다는 것. 아시겠어요? 이런 다양한 변화들을 이제 여러분이 저와 함께 이렇게 공부하다가 익혀지면 스스로 문장을 이해할 수 있는 눈이 생깁니다. 70살도 넘은 이 늙은 선생이 여러분에게 꼭 필요한 것들을 강의하기 때문에 여러분들이 잘 따라오시면 영어 독해 실력도 굉장히 향상될 것입니다. 그러므로 이제 둘 다 원래는 make, 타동사, use, 사용하다, 뭐를 그래서 이때 of bricks는 목적을 표시하여 벽돌을 만들고 벽돌을 사용하는 것 이런 뜻입니다. 여러분 더가 많이 맞죠? of의 수식을 받아서 그런데 일반 명사가 아닐 때 동작 명사
development 이거 또는 making 같은 동명사라고 합시다. 네, 이것도 동작명사의 기능입니다. 그런데 use 이것도 역시 동작명사입니다. 오늘은 동사 사용하다가 아니라 명사로, 그러나 동사와 같은 형태의 명사니까 동작명사라고 했습니다. 그 다음에 A가 B에 중요하다. 그럴 때는 A is important to B. A is important to B. 또는 B가 A에게 중요하다. 그러면 B is important to A. 이렇게 할 수 있습니다. Important. 강세가 이음절에 있습니다. Important. 네. 이상이 우리가 오늘 독해 첫 패러그래프 하면서 살펴볼 독해 주요 단어와 어구 설명이었습니다. 잘 이해하셨죠? 여러분 늘 반복하는 건 잊지 않기로 했습니다. 돌아가서 이제 본문 독해를 시작해 보겠습니다. 네, 그럼 첫 패러그래프 볼까요? The development of Jamestown. 이때 너가 온 이유와 of 살펴봤죠? 제임스타운이 발달한 것. 그런데 in Virginia. 그러면 Virginia in Jamestown. 버지니아 주의 제임스타운 도시가 발달한 것. 그런데 during the second half, 여기 후반부에 동안, during, 전치사로 썼습니다. during, 동안, 2년 동안 할 때는 그건 for 써야 돼요. for 2 years, for 2 days. 오늘은 후반부 동안, 무엇의 후반부일까요? 그래서 of the 17th century, 이때 the 17th, 왜 더 왔나요? 원래 century 하면 a century, 세 세기이면 three centuries, 한 세기, a century 혹은 one century인데 오늘은 서수에 붙은 명사에는 넣었어요. 첫 번째 기차 하면 the first train, 두 번째 기회, the second chance, 그 다음에 17번째 세기, 그래서 the 17th century, 그래서 17세기에 후반부 동안에 있었던 뭐 앞에 development를 꾸미고 in Virginia는 앞에 있는 Jamestown, Virginia 주에 있는 Jamestown, 타운이 17세기 후반부에 발달한 것, 여기까지가 주부였습니다. 주어가 포함된 본당우사가 나오기 이전까지의 부분을 주부, 주부에 중심되는 단어가 주어, 한 단어 말하면 오늘은 development. 너가 온 것은 오비아의 수식을 받아서 식구를 많이 거느리고 있는 대가족과 같아요. 그래서 오늘은 the development가 아까 공부했죠. 저기 was closely related to be. 무엇 무엇에 밀접하게 연관이 되어 있었습니다. was closely related to 무엇에 연관되어 있을까요? to 다음에 전치사니까 명사와야 돼요. 그래서 오늘은 the making 동명사, and use, 동작명사, of bricks. 이때 of가 목적을 표시하여 벽돌을 만들고, 그리고 벽돌을 사용하는 것과 밀접하게 연관이 되어 있었습니다. 첫 문장이 얼마나 어렵고, 근데 이 문장을 거의 반복을 해서 여러분은 외울 정도가 되어야 됩니다. 예. 제가 다시 한번 보면, The development of Jamestown in Virginia during the second half of the 17th century was closely related to the making and use of bricks. 그럼 다음 보죠. There are, 여러분 앞으로 있다. 그럴 때는 빨리 there's, there are 둘 나와야 돼요. 하나가 있어요. 개 한 마리가. There's a dog. 어디에? 그러면 장소를 표시하고. 여러 학생들이 있어요. There are students. 그래서 하나가 there's, 여럿이 there are. 회화도 따로 공부한다고 되는 것이 아니라 이런 기회에 반복적으로 이렇게 연습해. 남의 미안합니다. 다른 나라 언어이기 때문에 하나, there's 있다. 여럿이 있네, there are. 그렇게 동시에. 오늘은 several reasons. 여러 개의 이유들이 있습니다. 그게 practical reasons. Practical reasons. 실용적인. 몇몇 실용적인 이유가 있습니다. 여기서 영어는 끝이 났어요, 원래. There's, there are, 일단 일형식이라고 해서 뒤에 뭐가 명사 오면 끝이에요. 네. 학생들이 있습니다, 운동장에. 많이. There are many students on the playground. There are many students
on the playground. 끝인 거예요. 근데 이유는 이유인데 무슨? 이건 관계대명사가 아니라 이건 관계부사입니다. 관계대명사는 이 reason이라는 단어가 주어나 목적어나 보어나 이런 거 하는 건데 오늘은 이유, 시간, 장소 이런 걸 표시하는 것은 부사적인 요소라고 해서 관계부사라고 그래요. Why? 왜? 의문사 아닙니다. 의문사 아니고 관계부사로 앞에 있는 the reasons를 꾸밉니다. 그래서 why 이하는 완전한 절이 와야 돼요. 관계대명사는 불완전한 절이 와야 돼요. 주어나 목적어 없는 근데 부사니까 완전한 절과 함께 쓰입니다. 자 봅시다. 이제 완전한 절인가. Bricks became important to the colony. 네, 벽돌이 중요하게 되었다. Be important to 또는 되다. Become important to 중요하게 되다. To the colony. 앞뒤 문맥이 나왔기 때문에 colony 강세가 이름절이죠. 식민지. 이때 더가 온 것은 처음 나오면 보통 어가 오는 거예요. 일반 명사에. 근데 너는 아까처럼 수식을 받는다든가 또는 문맥상 앞에 나왔다든가 서로가 알 수 있는 내용 그럴 때 너를 쓰게 됩니다. 그래서 식민지 이야기하고 있는 식민지에 관한 얘기입니다. 여러분 잘 이해되셨습니까? 벌써 상당한 시간이 흘렀고 그래서 이 부분까지만 복습을 더 해보겠습니다. 여러분 이제 해석. 해석은 제가 벌써 해드렸죠. 우리는 그 해석 정도만 아니라 충분히 검토했기 때문에 여러분이 이해했을 거예요. 이번에는 그냥 이렇게 한글을 보고 영어를 말할 수 있어야 돼요. 그렇게 반복을 하면 가능합니다. 처음에 안 되어도 계속해 주시기 바랍니다. 해볼까요 한번? 첫 문장은 긴 주부가 있었어요. 주어 부분, 주부. 그런데 거의 중심어, 주어는 개발. 이란 거였어요. Development. 거기에 너가 붙었었죠. 아까 of 때문에. The development. 그 다음에 밀접히 관련이 되어 있다. 해서 was closely related to. The development was closely related to. 한 번 더. The development was closely related to. To 무엇에? 무엇에 관련이 있어요? 벽돌의 제조. 만드는 것과 벽돌의 사용 두 가지였죠. and로 연결돼요. So to the making of bricks and the use of bricks. 다시 한번. To the making of the bricks and the use of bricks. 그런데 and 때문에 앞에서 하나 빠지고 뒤에서 하나 빠져서 the making and use of bricks. 네, 벽돌의 제조와 그것의 사용과 밀접한 관련이 있었다. 그것만 한 번 더 볼까요? 개발이 해서 The development was closely related to the making and use of bricks. 끝났는데 아까 개발은 개발인데 누가 뭐가 개발된 거죠? 그래서 이 of 뭐 목적격으로 보려면 볼 수도 있어요. 국가가 개발한 거니까. 그러나 자연스럽게 주격으로 보면 좋아요. 제임스타운이 개발되다. 근데 제임스타운이 어디? 버지니아 주에 해서 of Virginia. Of Virginia. 언제? 17세기 후반 동안에. 이 동안은 during 쓴다고 그랬죠? 후반은? 네. The second half. During the second half. 17세기. 몇 번째? The 쓰는 거. The 17th century. The second half of the 17th century. 그러면 전체 문장 한번 영어로 해볼게요. 발달이 무엇에 해서? The development of Jamestown in Virginia during the second half of the century was closely related to the making and use of bricks. 어때요? 선생이니까 가능하지 학생은 어렵다고요? 여러분 충분히 이해하게 설명했잖아요. 이제 무엇이 필요하죠? 반복만 좀 해주세요. 여러분도 가능합니다. 강의를 반복해서 들어보고 아 이거 또 듣기 안 좋은데 그러나 그 정도 익숙해지면 입으로 말할 수 있게 됩니다. 자, 다음 문장 보죠. 벽돌이 식민지에게 중요했다. 그러면 bricks were very important to the colony. Bricks were very important to the colony. 근데 뭐뭐가 있다 하나 there is
여긴 이유들이 있죠. 우리 한국말로 이유가 있는데 영어적으로는 그때 이유들이었어요. So there are practical reasons. 많은 이유, many. 또 몇 가지 이유, several. 그래서 there were several practical reasons. Reason 뒤에 올 때는 the reason, why, 장소, the place. Place 뒤에 온다는 where, the place where I was born. 내가 태어난 곳. 그러니까 하면 누가 뭐뭐 했대. 그러면 the time. The time 뒤에 when. 그래요. 내가 너를 처음 봤었을 그때. 그럴 땐 the time when I saw you first. The time when I met you first. 그래서 나는 너를 처음 봤을 때를 분명하게 기억한다. 그러면 I clearly remember the time when I met you first. I clearly remember the time when I met you first. 그렇게 말할 수 있어요. 여러분 반복해서 보니까 이렇게 어려운 영어도 쉽게 이해할 수 있었어요. 이 내용은 벌써 상당한 시간이 흘렀기 때문에 다음 부분은 다음 시간에 또 살펴보도록 하겠습니다. 대단히 감사합니다, 여러분. 다음 시간에 다른 강의에서 또 만나기로 하겠습니다. 안녕히 계십시오.